عرش بریں، جنت فردوس۔ پاکیزه‌تر از عرش بریں، جنت فردوس، آرامگه پاک رسول عربی ہے، آرامگه پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یا جنبش لب بے ادبی ہے، بے قاعدہ یا جنبش لب بے ادبی ہے۔ آہستہ قدم، آہستہ قدم، نیچی نگہ، پست ہو آواز، خوابیدہ یہاں روح رسول عربی ہے، خوابیدہ یہاں روح رسول عربی ہے۔ সমস্ত নবী অল আপনা আপনা কবরত। কিন্তু একদিন বেগ্গুনরে আল্লাহ তুলি দিয়ে, উঢো, উঢো, উঢো। ও আদম উঢো, মুসা, ঈসা, ইব্রাহিম, নূহ, সমস্ত নবী অল আজিয়া বেগ্গুন নিজ নিজ কবরত্তুন বাইর অই যঅগই। হঅদে আল্লাহ, হডে যাইয়ুম? হঅদে আজিয়া আরশ আজিমর মেহমানে আলা, প্রধান অতিথি, বেগ্গুনর নবী, আমার হাবিব, দুজাহানর সরদার মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আজিয়া আরশ আজিমর মেহমান বনের। তোঁয়ারা বেগ্গুন ইবারে বারাই লইবল্লাই বুলি মসজিদুল আকসা বাইতুল মুকাদ্দাস যঅগই। সুবহানাল্লাহ। এই এক্কান দিনল্লাই সমস্ত নবী অল বেগ্গুনরে আল্লায় বাইতুল মুকাদ্দাসত আইন্যে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়েরে বাইতুল মুকাদ্দাসত ইয়ান অবস্থান গরি সমস্ত নবী অল বেগ্গুন এডে উপস্থিত। এহন জিবরাইল আমিনে আজান দিয়ে, আজান যেত্তে দিয়ে নোয়াজ হনে ফরাইবো? ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا، إنه هو السميع البصير. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله فضلني على الأنبياء وفضل أمتي على الأمم. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী লোহাগাড়া উপজেলাধীন সারাম্বা কালুয়ারপাড়া আদ্দাওয়া ইসলামিক অর্গানাইজেশনর ব্যবস্থাপনায় সপ্তমবারের মতো আয়োজিত ঐতিহাসিক ইসলামী মহাসম্মেলন, জোহরের নামাজের পরর অধিবেশন, আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আগেবারে আঁরারে মাহফিলর স্থানত আই উপস্থিত অইবার তৌফিক দান গরিবি। আঁরা বেগ্গুন আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি অত্র এলাকার সর্বজন শ্রদ্ধেয় আলেমে দ্বীন, মাহমুদিয়া মদিনাতুল উলুম বাতুয়া মাদ্রাসার সম্মানিত নাজেমে তালিমাত উস্তাজুল উলামা হযরত মাওলানা আবু তাহের সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি তাইয়্যিবার গুরুত্বপূর্ণ বয়ান এবং আজিয়ার মাহফিলর অন্যতম মুগ্ধমণি, আঁরা বেগ্গুনর মুরব্বি, রাজঘাটা হোসাইনিয়া আজিজুল উলুম মাদ্রাসার সম্মানিত সদরে মুহতামিম হযরত মাওলানা মুফতি শামসুল ইসলাম সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি হযরত তশরিফ আইন্যে, বয়ান গরিবো। যা বয়ান অইয়ে, সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়া গিয়ে, মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্পর্কে কিছু আলোচনা গরিবো। আল্লাহ পাক রব্বুল আলামিন পৃথিবীত যত নবী রসুল ফাটাইয়ে, সর্বশ্রেষ্ঠতম মর্যাদায় ভূষিত গরিয়ে দে আঁরার নবী মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবী শুধুমাত্র উম্মত অলর নবী দে ন, আঁরার নবী অইয়ে দে নবীদেরও নবী। আঁরার নবী শুধু উম্মতর ইমাম দে ন, আঁরার নবী আল্লায় মর্যাদা দিয়ে দে সমস্ত নবী অলরও ইমাম। আঁরার নবী শুধু উম্মতের শিক্ষক ন, আঁরার নবীরে আল্লায় সমস্ত নবী অলরও শিক্ষক বানাইয়ে। রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের শ্রেষ্ঠত্ব ইয়ানর অন্যতম এক্কান প্রমাণ, উজ্জ্বল দৃষ্টান্ত অইয়ে দে মেরাজর ঘটনা। আল্লায় সমস্ত নবী অলরে মেরাজ গরাইয়ে, প্রায় নবী অলরে মেরাজ গরাইয়ে। কিন্তু আঁরার নবীরে আল্লায় যে মেরাজ গরাইয়্যে, ইয়ানরে আঁরার উস্তাজ মরহুম হযরত বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহির ভাষায় হইলে সুপার মেরাজ হওয়া পরে। কি মেরাজ? সুপার মেরাজ। হদিন মার্কেট আছে দে super market. Super মার্কেটত অক্কল জিনিস ফাআ যায়। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজ ইয়ান সুপার মেরাজ কিয়া? হদ্দে আল্লায় অইন্যাইন্য নবী অলরে যেদিগ্গিন মেরাজ গরাইয়্যে, সমস্ত মেরাজ বেগ্গিনর সমষ্টিগত এক্কান মেরাজ, ইয়ান অইলদে আঁরার নবীর মেরাজ। সুবহানাল্লাহ। আদম আলাইহিস সালামর মেরাজ অইয়্যে দে উঅরত্তুন নিচে লামন। আদম আলাইহিস সালামর মেরাজ হইক্কেত্তু হইক্কে লামন হইলাম দে বাপ? উঅরত্তু নিচে। ঈসা নবীর মেরাজ অইয়্যে দে নিচত্তুন উঅরে। ইব্রাহিম নবীর মেরাজ অইয়্যে দে অইনর ভিতর। ইউনুস পয়গাম্বরর মেরাজ ফানির ভিতর। মুসা পয়গাম্বরর মেরাজ ফাআরর উঅর, তুর ফাআরত। সমস্ত নবী অলরে যেই মেরাজ গরাইয়্যে, ইয়ানর সমষ্টিগতভাবে মজমুয়া আল্লায় এক্কান স্পেশাল মেরাজ আঁরার নবীরে উপহার দিয়্যে, ইয়ানরে হয় দে সুপার মেরাজ। কি মেরাজ ওয়া? সুপার মেরাজ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হিজরতর আগে, প্রায় 3-4 বছর আগে, বিভিন্ন রওয়ায়েত আছে, নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যেঁত্তে 51 বছর 8 মাস 20 দিন অইয়্যে। হ বছর? হ মাস? হ দিন? 20 দিন। বিভিন্ন রেওয়ায়ত আছে, সর্বপ্রসিদ্ধ মতামত অইয়্যে দে রজব মাসর 27 তারিক্কে রাইত, সোমবারগে রাইত, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত উম্মুহানির বাড়ির মইধ্যে শয়নাবস্থাত শোয়া, ঘুম। হঠাৎ গরি রাতিয়া জিবরাইল আমিন এবং মিকাইল আলাইহিমাস সালাম দুইজন ফেরেশতা আল্লাহর পক্ষত্তুন আইস্যে। প্রত্যেকজনর ফোঁয়ারে 70,000 গরি 1,40,000 ফেরেশতার বহর লই জিবরাইল আমিন আইয়েরে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফা মুবারকর আঙ্গুল মুবারক ধরিয়েরে নাড়া দিয়ে এনগরি। ইয়ান আদব শিখাইয়্যে দে। হে দুনিয়ার সন্তানেরা, বাফরে যদি ঘুমত্তুন ডাহা ফরে কেনগরি ডাইবা? এই দুনিয়ার ছোড ভাইয়ল, বড় ভাইয়রে ঘুমত্তুন ডাহা ফইল্লে কেনগরি ডাইবা? হে দুনিয়ার ছাত্ররা, উস্তাদরে ঘুমত্তুন ডাহা ফরের কেনগরি ডাইবা? ইয়ানর আদবর তালিম শিক্ষা দিয়ে দে জিবরাইল আমিনে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফা মুবারকর আঙ্গুল মুবারক ধরিয়েরে নাড়া দিয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আতিক্কা ঘুম ভাঙ্গি। কিরে ওয়া? এত রাতিয়া তুঁই হত্তু? যোগাযোগ মন্ত্রী, এডে কি? হদ্দে আঁরে আল্লায় ফাটাইয়্যে দে। কিয়ল্লা? হদ্দে আজিয়া অনরে আল্লায় আরশে আজিমর মেহমানে আলা প্রধান অতিথি বানাইয়্যে দে, অনরে নিবল্লা আইস্যি দে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উইট্টে। উডি বিদেশ যাইবার আগে মেডিকেল গরা ফরিবো ন? জানন না অনরা? এহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজর ভ্রমণ গরিবার আগে উগ্গা medical check up গরাইবল্লাই জিবরাইল এদ্দে মিকাইল দুনুজনে আগদি আঁরার নবীরে লই গেইয়্যে দে জমজম হাসপাতালর ফারত। জমজম হাসপাতাল চিনন না? চকরিয়ার গান ন? চকরিয়া এক্কান জমজম হাসপাতাল আছে দে ইয়ান ন। ইবা দে জমজম কুফর ফারত লই যাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই গর্দনার নিচেদি যিবা হালি গাত আছে, ইয়ত্তুন অইতে ধরি এভাবে নাভি ফইয্যন্ত ফারি ফেলাইয়্যে। ইবারে আরবিত হয় দে শক্কে সদর, ফার্সিত হয় দে সিনা চাক, বাংলাত হয় দে বক্ষ বিদারণ। ইন এক্কানও বুইজদের নয়, বেগ্গুনে বুঝিবল্লাই ইবার অপর এক্কান নাম দিয়ে ওলামা অলে, ইবা অইয়্যে দে কুদরতি অপারেশন। হাছা অইবো কি? কুদরতি অপারেশন। ডাক্তার জিব্রাইল, হেলপার মিকাইল, সমস্ত সামান বেগিন আইন্যে দে জন্নতত্তুন। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই কুদরতি অপারেশন ইবা গরি ভিতরে যত কিছু আছে বেগ্গিন বাইর গরি, ইন জমজমর ফানি দি ভালা গরি ফরিষ্কার গরি ধুইয়েরে, আবার আল্লার ফক্ষত্তুন স্পেশাল এলম, নূর, হেকমত ইন the আবার ভর্তি গরি দিয়েরে অপারেশন শেষ, medical check up শেষ, এইল্যা কুদরতি অপারেশন রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিন্দেগিত সর্বমোট চাইরবার অইয়ে। আবার কুদরতি অপারেশন বা শক্কে সদর রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফুরা জিন্দেগিত হবার অইয়ে দে? চাইরবার। একবার অইয়ে দে বাল্যকালে, আরেকবার অইয়ে দে যৌবনকাল শুরু অইবার আগে, আরেকবার অইয়ে দে ওহি নাজেল অইবার আগে, আরেকবার অইয়ে দে মেরাজত যাইবার আগে। চাইরবার কুদরতি অপারেশন গরি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 63 বছর জিন্দেগির প্রত্যেকখান জীবন শিশুকাল অইতে, বাল্যকাল অইতে, যৌবনকাল অইতে ধরিয়েরে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিন্দেগির সমস্ত পার্ট, রসুলর পারিবারিক জীবন, সাংসারিক জীবন, ব্যবসায়িক জীবন, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রাষ্ট্র পরিচালনার জীবন, সমস্ত রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিন্দেগি ইয়ানরে আল্লায় একেবারে আয়নার মতো পরিষ্কার গরি দিয়ে দে, চাইরবার কুদরতি অপারেশন গরিয়েরে। সুবহানাল্লাহ। অপারেশন শেষ। এবার উগ্গা সওয়ারি আইন্যে, ইসমুহু বুরাক। সওয়ারি ইবার নাম অইয়ে দে বুরাক। লৌনুহু আবিয়াজ, রং অইয়ে দে সাদা। জিসমুহু কাজিসমিল ফারাস, শরীল অইয়ে দে ঘোড়ার মতো। কাওয়াইমুহু কা কাওয়াইমিল বাঈর, ইবার গঠন অইয়ে দে উডর মতো। সুরআতুহু মাদ্দা বাসরিহি, ইবায় প্রতি সেকেন্ডে 86 লক্ষ কিলোমিটার দ্রুত বেগে চলাচল গরে। এরকম এক সওয়ারি আনি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সওয়ারির উঅর আরোহণ গরাই, সওয়ার গরাই, এবার রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লই জিবরাইল আমিন যারগই। মেরাজর সর্বমোট তিন্না পার্ট। উগ্গা অইয়ে দে মিনাল মসজিদিল হারাম ইলাল মসজিদিল আকসা। ইবা নুসুসে কতইয়া কোরআনর আয়াত দ্বারা প্রমাণিত। এদ্দুর ঘটনারে হনিকিয়ে যদি অস্বীকার গইল্যে সাথে সাথে কাফের অই যাইবোই। আরেক পার্ট অইয়ে দে মিনাল মসজিদিল আকসা ইলা সিদরাতিল মুনতাহা। মসজিদে আকসা অইতে সিদরাতুল মুনতাহা ফইয্যন্ত জিব্রাইলর সঙ্গে রসুলের সফর। আর উগ্গা অইয়ে দে সিদরাতুল মুনতাহাত্তু অইতে ধরিয়েরে আল্লার আরশ আজিম ফইয্যন্ত, ইবা অইয়ে দে তৃতীয় নম্বর পার্ট। আঁরা আলোচনা গরিদ্দে প্রথম নম্বর পার্ট। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কুদরতি অপারেশন বক্ষ বিদারণ, সিনা চাক বা শক্কে সদর শেষ গরনর ফরে বুরাকর উঅর সওয়ার গরাই জিবরাইল আমিন সহ মসজিদুল হারামত্তুন মসজিদে আকসা ফইয্যন্ত রওয়ানা দিয়ে। যাইতে যাইতে হদ্দুর গেইয়ে, যনর ফরে ফিছদ্দিত্তুন একজন মহিলা, উগ্গা মাইয়াফোয়া, ইবার বয়স হমত 80 ফারাইয়ে, কিন্তু ইবায় শাড়ি ফিন্দে দে এব্বেরে জজ্জেট ছচইক্কে। ফিছদ্দিত্তুন ডাক মাইরগে, "ইয়া মুহাম্মদ।" রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফিছে ফিরিবল্লা এনগরি চাইয়ে, জিবরাইল আমিনে হদ্দে, "হুজুর, ন ফিরগন। সামনে যাত্তা হন।" আরেক্কা হদ্দুর গেইয়ে, যাইয়েরে দেহা যাদ্দে আরেকজন বয়স্ক বুড়া মানুষ, একেবারে দুর্বল। ফিছদ্দিত্তুন ডাক মাইরগে, "ইয়া মুহাম্মদ।" রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবার ফিছে ফিরতো চাইয়ে, জিবরাইলে হদ্দে, "হুজুর, ন ফিরগন, সামনে যাত্তা হন।" যাইতে যাইতে হদ্দুর গেইয়ে, যাইয়েরে জিবরাইলে হদ্দে, "হুজুর, জাগা ইয়ানত এক্কা গরি লামন।" হদ্দে, "ইয়ান হন জাগা?" হদ্দে, "ইয়ান অইয়ে দে তুর ফার।" কি ফার? তুর ফার। হদ্দে ইয়ান এনে ফার ইবা গঠনর দিক দিয়েরে ছোঁড়ো অইলেও আল্লার হাঁছে ফার ইবার বেশি মর্তবা। ইবার মইধ্যে আল্লায় মুসা আলাইহিস সালাতু ওয়াস সালামর লাই এই ফার ইবার মইধ্যে হতা হইয়ে। তুর ফার যদিও বা গঠনর দিক দিয়েরে ছোঁড়ো অইলেও তুর ফারর মর্যাদা আল্লার হাঁছে অনেক বেশি। أقل جبال الأرض طور وإنه، أقل جبال الأرض طور وإنه لأعظم عند الله قدرا ومنزلا. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ত হতান অবস্থান গরি আবার রওয়ানা দিয়ে। যাইতে যাইতে আরেক্কা হদ্দুর গেইয়ে, হদ্দে, "হুজুর, ইয়ত এক্কা লামন।" হদ্দে, "ইয়ান হন জাগা?" হদ্দে, "ইয়ানর এহনর নাম অইয়ে দে ইয়াসরিব। অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা।" আল্লার রসুল হদ্দে, আঁই এডে কিয়ল্লা আইস্যি, সোনার ঘর মক্কা, আঁই এডে কিয়ল্লা আইস্যি? হন, ন, ন, অনে আইবান দে ন। এই মক্কার মুশরেক এবং কাফের অলে অনে মেরাজর সফর ইবা গরি যাই 1.5-2 বছরর মাথার মইধ্যে ইতারা অনরে বাইধ্য গরিবো দে হিজরত গরিবল্লাই মক্কা শরীফত্তুন মদিনার মিক্কে। ইয়ান এহনর নাম ইয়াসরেব, ঠিক আছে, ইয়াসরব। কিন্তু অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। এহন জাগা ইয়ান হনিকিয়ে ন চিনে, কিন্তু এন এক্কান সময় আইবো দে, অনে আইয়নর ফরে জাগা ইয়ানর এন দাম বাড়ি যাইবো দে, কিয়ামত ফইয্যন্ত অনর আশেক অলে শুধু আল্লার হাঁছে হান্নাহাটি গরিবো দে এক্কা গরি জাগা ইয়ানত আইবল্লাই। যারা প্রকৃত আশেক, ইতারার দিলর এক্কান তামান্না অইয়্যে দে, ইতারা কেনে মদিনা শরীফ যাইবো। کی بود یا رب که رو در یثرب و بطحا کنم. کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم. بر در باب السلامه آیم بگریم زار زار، گه به باب جبرئیل از شوق واویلا کنم. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, জাগা ইয়ানর এহন হনো পরিচিতি নাই, কিন্তু অনে আইয়নর ফরে জাগা ইয়ানর এমন দাম বাড়ি যাইবো, ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। জাগা ইয়ানর মইধ্যে যেঁত্তে যাইয়েরে মানুষ এক রাহাত নামাজ আদায় গরিবো, আল্লাহ পাক রব্বুল আলামিন ওই মানুষ ইবার আমলনামাত 50,000 রাকাত নামাজর সওয়াব দান গরিবো। জাগা ইয়ানর মইধ্যে আইয়েরে মানুষ অলে অনরে সালাতু সালাম দিবো। জাগা ইয়ানর মইধ্যে অনর স্থান অইবো। অনে মক্কা শরীফ যনর ফরে অনরে মক্কাবাসীয়ে বাইধ্য গরিবো হিজরত গরি জাগা ইয়ানত আনি ফেলাইবল্লাই। আল্লার পয়গাম্বর ইয়ত হতন অবস্থান গরি জিবরাইলত্তুন ফুসার লদ্দে গিয়া ওয়া। আচ্ছা, এক্কান হতা হঅ চাই। আঁই এবে যদি ফিছদি ডাক মারি গেইল দে, তুই ফিছে চাইতে ন দে। ফইলা উগ্গুয়া ডাক মারি গেইল দে মাইয়াফুয়া। এব্বে জোয়ান মিক্কা, শাড়ি ফিন্দে দে বেশি সুন্দর। ইবা হন? আঁরে চাইতে ন দে কিয়া? হদ্দে হুজুর, ইবা অইয়্যে দে দুনিয়া। ইবা কি? দুনিয়া যত ফুরান অর, তত নুয়া অর। দুনিয়ার বয়স যত বাড়ের, তত আধুনিক অর দে ন? আগে আছিল দে শুধু বাংলাদেশ, ইয়ার ফরে আধুনিক, ইয়ার ফরে ডিজিটাল, এহন মার্ট, স্মার্ট, সামনে কি মার্ট বানায় আল্লায় জানে। কি মানে দুনিয়া যত ফুরান অর, তত নুয়া অই যার গই দে। আজিয়াত্তুন 20 বছর আগে, এডে বাংলা বাজার, ইয়ান বাংলা বাজার হয় দে না? এই বাংলা বাজারর মইধ্যে এদিন দোয়ান আছিল নি? 30 বছর আগে, 40 বছর আগে অনরার চরম্বার মইধ্যে এইল্লা ফরওয়ার্ড এদিন ঘর দুয়ার ইন আছিল নি? তো দুনিয়ার বয়স যত বাড়ের তত আধুনিক অর নে ন অর? ইয়ো মাইয়াফুয়া ইবার বয়স অইয়্যে দে 80-র উঅরে, কিন্তু হঅর ফিন্দে দে জর্জেট। কি বুঝার দে? দুনিয়া ইয়ান যত ফুরান অয়, মাইনষত্তু তত নুয়া লাগে। অনে যদি ফিছে ফিরিতেন, অনর সমস্ত উম্মত বেগ্গুন দুনিয়াদার অই যাইতই, বেগ্গুন দুনিয়ার পাগল অই যাইতই, দ্বীনল্লা হনিকিয়া ন থাইতো, এতল্লা অনরে ন ফিরতে হইয়্যি। সুবহানাল্লাহ। তো হদ্দে ইয়ার ফরে হদ্দুর আইয়েরে আবার বুড়া উগ্গুয়া ফিছদি ডাক মারি গেইল দে, হদ্দে ইবা শতান। অনে যদি ফিছে ফিরতেন, তইলে অনর উম্মত বেগ্গুনরে শতানে গুমরা গরি ফেলাইতো। ইয়া অনে ন ফিরনর দ্বারায় অনর উম্মত বেগ্গুনরে শতানে গুমরা গরি ন ফারিবো। অনেক মানুষ দেইবেন দে, নমাজর টাইমত চার দোয়ানত থাইলেও কমাস কম অল্ফ মানুষ অইলেও মসজিদত ফা যাইবো। অল্ফ মানুষ অইলেও মসজিদত ফা যাইবো। শতানে বেগ্গুন কি গরি ন ফারিবো? গুমরা গরি ন ফারিবো। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইতুল মুকাদ্দাসত গেইয়্যে। যাইয়েরে আল্লায় সমস্ত নবী অল বেগ্গুনরে বাইতুল মুকাদ্দাসত জমা গরি গিয়ে। ওয়া, নবী অল সম্পর্কে হয়েক্কান জিনিস মৃত্যু ফইয্যন্ত দিলর মইধ্যে গাঁথি রাইবা। বিশেষ গরি তিন্নান আকিদা। হওয়ান? তিন্নান। 1 নম্বর, সমস্ত নবী অল আজীবন বেগুনাহ, মাসুম, নিষ্পাপ, হনো গুনাহ নাই। হঅ চাই অবাব, সমস্ত নবী অল আজীবন, নবী অইবার আগো, নবী অনর ফরও, নবী অলত্তুন হনো গুনাহ নাই। 2 নম্বর, সমস্ত নবী অল এন্তেকালর সাথে সাথে আবার জীবিত অই যায়গই। হঅ, সমস্ত নবী অল এন্তেকালর ফর ফর আবার কি অই যায়গই? জীবিত অই যায়গই। 3 নম্বর, জীবিত অনর ফরে ইক্কে ইক্কে ন বেড়ায়। জীবিত অইয়েরও ইক্কে ইক্কে দঅত ন হায়, আপনা কবরত থাহে। হাদিস শরীফর মইধ্যে আছে দে, الأنبياء أحياء في قبورهم, সমস্ত নবী অল জীবিত, মারা যঅনর ফরে। আবার জীবিত অইয়েরও অবস্থান আপনা জাগাত থাহে, মানে রওজায়ে পাকত আছে। রসুল অল হডে আছে? নিজ নিজ রওজাত আছে। ইক্কে ইক্কে ন যায়। চাইয়ো না বারো, 2 কেজি জিলাপি লইয়েরে নবীরে রওজাত্তুন এডে লই আইবান, ইন ঠিক ন। নবী আপনা জাগাত আছে। যদি অনে এডে লই আইস্যন দে অয়, তইলে অইবো হইলে আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, হনো কিয়ে যদি টিঁয়া হরচ গরি, ফইসা হরচ গরি, সময় হরচ গরি, হনো কিয়ে যদি আমি নবীর রওজায়ে পাকর মইধ্যে আইয়েরে, তোঁয়ারা যদি আঁর হাঁছে দরুদ পেশ গরো, সালাম পেশ গরো, যে সমস্ত আশেক অল আল্লার পয়গাম্বরর রওজায়ে পাকর মইধ্যে যাই, বাবুস সালামদি ইতারা যেঁত্তে প্রবেশ গরে নবীরে সালাম দিবল্লাই, ইতারার চেহারা উজু চাইলে দেহা যায় দে বেগ্গুনর চোগদি ফানির ফোঁডা ফরের। এমন এক্কান অ্যাকশন, এমন এক্কান তাসির জাগা ইয়ানর আছে দে। এতল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, উম্মত, যদি আমি নবীর রওজার সামনে আইয়েরে তুঁই সালাম পেশ গরো, سمعته, আমি নবী নিজর হানে সালাম ফুনি, ومن صلى علي نائيا أبلغته। আল্লার পয়গাম্বরে বয়ান ফরমার, হনিকিয়ে যদি দূরত্তু থাই আমি নবীর হাঁছে দরুদ ফরিগিয়ো, সালাম ফোঁছাইয়ো, চরম্বা হালুয়ার ফারা বাংলা বাজারর দোয়ানর ফাআড়র মইধ্যে বইয়েরে অনে একবার দরুদ শরীফ ফরিগিয়ন, صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم। দরুদ শরীফ ফরনর সাথে সাথে ফেরেশতা অলে 1 নম্বরত অনর নাম লেইবো, 2 নম্বরত অনর বাফর নাম লেইবো, 3 নম্বরত মইধ্যে অনে যেই জাগাত ফরিগিয়ন জাগা ইয়ানর নাম লেহি, প্রত্যেক সোমবার এবং বিশিদবারে অনর লিখিত দরুদ শরীফর আমলর হাবস আল্লার পয়গাম্বরর রওজায়ে পাকর মইধ্যে যাইয়েরে জমা গরি দেগই। তইলে কি বুঝিলান? আঁরার নবী মুর্দা নবী নাকি জিন্দা নবী? আঁরার নবী জিন্দা নবী। এতাল্লাই নবী উপস্থিত অবস্থাত, নবী জীবদ্দশায় যেভাবে নবীর বৈঠকত নবীর সামনে আদব রক্ষা গরি বোয়া ফরে, নবীর রওজায়ে পাকত গেলেও আদব ইবা বজায় রাহা ফরে। বউত মানুষ, আল্লাহ বেগ্গুনরে হেফাজত গরুক, নিজর চোগে দেইক্যি দে, এডে যুন স্থায়ী বাসিন্দা, ইতারা এডে থাহিতে থাহিতে ইতারার ভিতরে আজমত বড়ত্ব যিয়ান আছে, ইয়ানত এক্কা হমি আই যাগই। ও হডে থাহো হইলে মদিনা। কি মদিনা? ও হডে থাহো? মক্কা। হডে থাহো? মদিনা। আর ইক্কেত্তু যিবা যার, ইবাত্তু ফুছার লইলে ও হডে যাইবা? হদে মক্কা শরীফ। হডে যাইবা? মদিনা শরীফ। ইতারা শেষ অই দিয়ে সম্মান আর তে কি বাড়ায়? শরীফ শব্দ ইবা হয়। কিন্তু এডে যুন টিঁয়া হামাইবার লাগে, ইতে শরীফ ন হয়। হডে দেহা দে মক্কা, হডে মদিনা। আবার উন এডে যাইয়েরেও দেহা যায় যে মোবাইল লইয়েরে খেলায় রসুলর রওজাত। কিরে? তুঁই জাগা ইয়ানর দাম বুইজ্জো না? জাগা ইয়ানর মইধ্যে গেলে আওয়াজ বড় গরি ন ফারে। জাগা ইয়ানর মইধ্যে গেলে দুয়াদুয়ি গরি আঁডি ন ফারে। জাগা ইয়ানর দাম তো আরশে আজিমত্তুন আবার অনেক বেশি। پاکیزہ تر از عرش بری جنت فردوس، پاکیزہ تر از عرش بری جنت فردوس، آرامگہ پاک رسول عربی ہے، آرامگہ پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یا جنبش لب بے ادبی ہے، بے قاعدہ یا جنبش لب بے ادبی ہے۔ آہستہ قدم، آہستہ قدم، نیچی نگاہ، پست ہو آواز، خوابیدہ یہاں روح رسول عربی ہے، خوابیدہ یہاں روح رسول عربی ہے۔ সমস্ত নবী অল আপনা আপনা কবরত। কিন্তু একদিন বেগ্গুনরে আল্লাহ তুলি দিয়ে, উডো, উডো, উডো। ও আদম উডো, মুসা, ঈসা, ইব্রাহিম, নূহ, সমস্ত নবী অল আজিয়া বেগ্গুন নিজ নিজ কবরত্তুন বাইরে যঅগই। হঅদে আল্লাহ, হডে যাইয়ুম? হঅদে আজিয়া আরশে আজিমর মেহমানে আলা, প্রধান অতিথি, বেগ্গুনর নবী আমার হাবিব, দুজাহানর সরদার মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আজিয়া আরশে আজিমর মেহমান বনের। তোঁয়ারা বেগ্গুন ইবারে বারাই লইবল্লাই বুলি মসজিদুল আকসা বাইতুল মুকাদ্দাস যঅগই। সুবহানাল্লাহ। এই এক্কান দিনল্লাই সমস্ত নবী অল বেগ্গুনরে আল্লায় বাইতুল মুকাদ্দাসত আইন্যে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়েরে বাইতুল মুকাদ্দাসত ইয়ান অবস্থান গরি সমস্ত নবী অল বেগ্গুন এডে উপস্থিত। এহন জিবরাইল আমিনে আজান দিয়ে, আজান যেত্তে দিয়ে নোয়াজ হনে ফরাইবো? আদম আলাইহিস সালাম বেগ্গুনর বাপ, ইবাত্তুন এক্কা এক্কা খিয়াল আছে। আঁই মুরব্বি মানুষ, বাপ মানুষ, আজিয়া। কিয়ল্লাই? এনে যিন স্বাভাবিক, যিন নোয়াজর ইমামতি আছে, ইয়ানত্তু ইমামতি ইয়ান বেশ কম আছে তো। কিয়ল্লাই? নবী অলে অইন্য মিক্কা ইমামতি গইল্লেও এডে ফিছদি থিয়াইয়ে দে নবী নে উম্মত? উম্মত নঅ নে? এডে যিবা ইমামতি গরিবো, ফিছদি থিয়াইবো দে বেগ্গুন নবী নঅ? এতল্লাই আদম আলাইহিস সালামে হঅদ্দে, ইমামতি কেন আঁই ফাইয়ুম আল্লার, কি আঁই বেগ্গুনর বাপ। নূহ আলাইহিস সালামে হঅদ্দে, জমিনর সর্বপ্রথম রসুল অইলাম দে আঁই, হইত ফারে ইমামতিত আমার নাম আইবো। ইব্রাহিম আলাইহিস সালামে হঅদ্দে, আঁই বেগ্গুনর, আঁই অইলাম দে খলিলুল্লাহ, হইত ফারে ইমামতি আল্লায় আঁরে গরিবল্লা হইবো। মুসা আলাইহিস সালাতু ওয়াস সালামে হঅদ্দে, আঁই অইলাম দে কলিমুল্লাহ, আল্লায় আঁরে তুর ফাআরত লই যাই ডাইরেক্ট আল্লায় আঁর লয় হতা হইতো, ইমামতি কেন আঁর নাম আইবো ফানলার। ঈসা পয়গম্বরে হঅদ্দে, আল্লায় আঁরে বাপ ছাড়া বানাইয়েরে আল্লার কুদরত প্রমাণ গরি গিয়ে, হইত ফারে ইমামতি আঁর আইবো ফানলার। সমস্ত নবী অল বেগ্গুনে বলে ইমামতি গরিবার আকাঙ্ক্ষা গরের। আল্লাহ পাক পরওয়ারদিগারে আলম জিবরাইল আমিনরে ডাক মারি হঅদ্দে, জিবরাইল, যিয়ানদি আমার নবী উপস্থিত থাইবো, অইন্য হনো নবীর ইমামতি গরনর সুযোগ নাই। তাড়াতাড়ি আমার নবীরে আগে তুলি দঅ। আল্লার পয়গম্বরে ইমামতি গরি গিয়ে, সমস্ত নবী অল বেগ্গুন আমার নবীর পিছনে নামাজ ফরি, আল্লায় আঁরার নবীরে সমস্ত নবী অলর ইমাম বানাইয়ে। সুবহানাল্লাহ। আল্লার পয়গম্বর এই বাইতুল মুকাদ্দাসর মইধ্যে নামাজ শেষ গরি এবার সফরর দ্বিতীয় পার্ট উঅর মিক্কা। প্রথম আসমান অইতে জমিন, জমিন অইতে লই প্রথম আসমান ফইয্যন্ত 500 বছরর দূরত্ব। আবার প্রথম আসমান ইয়ান ফাতেরগের মইধ্যে মুটা দে 500 বছরর দূরত্ব। এক্কান আসমান। প্রথম আসমান অইতে দ্বিতীয় আসমান 500 বছরর দূরত্ব। দ্বিতীয় আসমান ইয়ান মুটা দে আবার 500 বছরর দূরত্ব। এভাবে গরি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সফরর দ্বিতীয় পার্ট মসজিদুল আকসাত্তুন ইয়ান মইধ্যে ঘুড়া ইবা বাঁধি এক্কান সিঁড়ির মাধ্যমে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এবং জিবরাইল উঅর মিক্কা যাইয়্যে প্রথম আসমানত, যাইয়েরে দরজা বাড়ি দিয়ে। ভিতরত্তুন আওয়াজ আইয়ের, "من أنت؟" হদ্দে, "أنا جبرائيل." "ومن معك؟" হদ্দে, "هذا محمد رسول الله." কিরে, তুঁই হন? হদ্দে, আঁই জিবরাইল। তুঁয়ার আছে দে ইবা? হদ্দে, ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবার অনুমতি আছে নে? অনুমতি ন মারা আইছে, ইবা আজিয়ার প্রধান মেহমান আরশে আজিমর। ফেরেশতা অলে গেইট খুলি দিয়ে, প্রথম আসমানত গেইয়ে, এডে দেহেদ্দে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম, আদম আলাইহিস সালামর সাক্ষাৎ অইয়ে, এবার হতাবার্তা শেষ গরি, আবার গেইয়ে দ্বিতীয় আসমানত, আবার হদ্দে من أنت؟ হদ্দে أنا جبريل، ومن معك؟ তোঁয়ার ফোঁয়ার ইবা হন? হদ্দে هذا محمد رسول الله صلى الله عليه وسلم। হদ্দে ইবার অনুমতি? হদ্দে অনুমতি নয়, ইবা আজিয়ার প্রধান মেহমান। আবার গেইট খুলি দিয়ে, দ্বিতীয় আসমানত গেইয়ে, ঈসা আলাইহিস সালাতু ওয়াস সালামল্লা সাক্ষাৎ অইয়ে, হতাবার্তা অইয়ে, তৃতীয় আসমানত গেইয়ে, ইউসুফ আলাইহিস সালামল্লা সাক্ষাৎ অইয়ে, চতুর্থ আসমানত গেইয়ে, ইদ্রিস আলাইহিস সালামল্লা সাক্ষাৎ অইয়ে, পঞ্চম আসমানত গেইয়ে, হারুন আলাইহিস সালামল্লা সাক্ষাৎ অইয়ে, ষষ্ঠ আসমানত গেইয়ে, হযরত মুসা আলাইহিস সালামল্লা সাক্ষাৎ অইয়ে, একেবারে সপ্তম আসমানত যাই হযরত ইব্রাহিম আলাইহিস সালামল্লা সাক্ষাৎ অই, এই বিশেষ নবী অলল্লা সাক্ষাৎ গরি, এবার সিদরাতুল মুনতাহার ইয়েত যাই, জিবরাইল আমিন লই জন্নত গেইয়ে, জন্নতত পরিদর্শন গরি আইস্যে, আবার জাহান্নামত গেইয়ে, জাহান্নামর ইন্দিন বেগ্গিন চাই আইয়েরে, এবার জিবরাইল আমিনে হদ্দে, হুজুর, আঁই আর যাই ন ফাইজ্জুম। কি অইবো? হতা হইলে দে আইট্টে না। কেন যাই ন ফারিবা? তুঁই আঁরে ডাইরেক্ট মসজিদে হারাম মক্কাত্তুন বাইতুল মুকাদ্দাসত্তুন এডে সিদরাতুল মুনতাহা সাত আসমান ফারি দি এতদিন ফইয্যন্ত ফোঁয়ারে আছিল, এতন ফইয্যন্ত। তো ইয়ত আইয়েরে আবার আঁরে একা রাহি হডে যাইবা গই? হদ্দে নয়, ইক্কে সামনে যনর পারমিশন আঁত্তু নাই দে। ওমা, তুঁই ফেরেশতা অলর সর্দার বানলা? হদ্দে না, না, ফেরেশতা অলর সর্দার দিয়ান ঠিক আছে হুজুর। আঁই অইলাম দে নূরর রাজা, নূরর সর্দার, কিন্তু নূরর সর্দারর ঠিকানা যিয়ত শেষ, ইয়ত যাইয়েরে মানুষর সর্দারর ঠিকানা মাত্র শুরু। ইয়ত আঁরার বউত ভাইয়ে অলে ভুল গরে। মেরাজর বয়ান গইত্তো যাই হদ্দে সিদরাতুল মুনতাহার ইয়ত জিবরাইল আর যাই ন ফারে। তো হন গেইয়ে? হদ্দে বড়পীর সাবে গুঁইত গরিয়েরে আল্লার আরশত লই গেইয়ে দে। আহা, ন বুঝে দে আঁর ভাই ইবা। সবকতে লেসানি অইয়ে দে। আল্লাহ সহি হতা বুঝিবার তৌফিক দান গরক। সিদরাতুল মুনতাহার ইয়ত যাই জিবরাইল ফিছে আইয়ের গই দে। আল্লার পয়গাম্বরে বয়ান ফরমার, ও জিবরাইল, তুঁই এতন ফইয্যন্ত ফোঁয়ারে আছিলা, সামনে আর ন কা যাইতো লাইগ্গন? হদ্দে হুজুর, আঁত্তুন 600 নূরর ডানা আছে, নূরর ফাক আছে। আঁই যদি আর এক চুল পরিমাণ সামনর মিক্কা যাই, আল্লার তজল্লিয়ে নূরর তজল্লি ছডক ফরি, আমি জিব্রাইলর সমস্ত 600 ডানা বেগ্গিন জ্বলিয়েরে ছাই অই যাইবোই। جو سدرہ منتہا جبریل امیں کیا، جو سدرہ منتہا جبریل امیں کیا، وہ سدرہ مبتدا پیارے نبی کیا۔ کیا کروں میں بیاں پیارے نبی کی شان میں، جس نے انہیں پیدا کیا خود ہی شیدا ہو گیا۔ আল্লার পয়গাম্বর সিদরাতুল মুনতাহাত্তুন এবার আরশে আজিম ফইয্যন্ত ফোঁইছ্যে। আরশে আজিমর মইধ্যে ফোঁছিয়েরে আল্লার পয়গাম্বরে আল্লার হাঁছে পেশ গরের التحيات لله والصلوات والطيبات। এবার আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে সম্বোধন গরি হঅর, السلام عليك أيها النبي ورحمة الله وبركاته। আল্লার পয়গাম্বরে আবার সালামর জোয়াব দের, السلام علينا وعلى عباد الله الصالحين। এই দৃশ্য ইয়ান যেত্তে দেইক্যে, আরশ বহনকারী ফেরেশতা অল বেগ্গুনে ডাক মারি উইট্যে, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীর লই ডাইরেক্ট সাক্ষাৎ অইয়ে। সাক্ষাৎ অই, আইবুশ্বতী আল্লায় আঁরার নবীরে উম্মতর লাই 50 ওয়াক্ত নামাজ দিয়ে। হঅ তো। রসুল ইন লইয়েরে আইযার গই। আইতে আইতে ষষ্ঠ আসমানত আইয়েরে মুসা আলাইহিস সালামর লই সাক্ষাৎ অইয়ে। ওয়া, আল্লাহ কি দিয়ে? আমারে 50 ওয়াক্ত নমাজ দিয়ে। 50 ওয়াক্ত লইয়া গিয়ে গই হদা। ও মারে, বনি ইসরাইলরে দুই ওয়াক্ত ফরাইতে দুঃখে কুঁড়ে মিডা ন হাই। অনে অনর উম্মতরে ঘন্টায় দুইবার নমাজ কেনগরি ফরাইবান দে? 50 ওয়াক্ত মানি ঘন্টায় দুইবার অত্তু বেশ ফরিবো। 24 দুগুণ 48। ঘন্টায় দুইবার ফরিলে 48 বার, আরো দুইবার অত্তু বেশ ন ফরে। তো ইন কেনগরি ফরিবো দে? অনে আল্লাহর হাঁছে আবার যন। যাইয়েরে আল্লাহরে হন আরেক্কা কিছু হমাই দিবল্লাই। আল্লাহর পয়গাম্বর আবার গেইয়ে, পরওয়ারদেগারে আলম, আঁর উম্মতত্তুন হষ্ট অইবো না, আঁরে আরেক্কা গরি হমাই দন। আল্লাহ 5 হমাই দিয়ে, আবার আইস্যে, মুসা আলাইহিস সালাম আবার ফাটাইয়ে, এন গইত্তে গইত্তে নবার আসা যাওয়া গরি গিয়ে, নবার আসা যাওয়া গরি, 5 5 গরি যদি নবার হমাই দিলে, 5 নম হত অয়? 45। 45 অক্ত নমাজ আল্লায় হমাই দিয়ে, 5 অক্ত আছে। আবার আইস্যে মুসা আলাইহিস সালামর হাঁছে। মুসা আলাইহিস সালামে হদ্দে, ও মুহাম্মদ, তুঁই তুঁয়ার উম্মতরে 5 অক্ত ফরাই ন ফারিবা, তুঁই আবার যঅ এক্কা হমাই দিবল্লাই। আল্লাহর পয়গাম্বরে বয়ান ফরমার, হদ্দে না, আঁই যেতবার গেইয়ি এতবার 5 5 হমাই ফেলাইয়ি, এবার যদি আবার যাই দে অয়, 5 বেগ্গুন যদি লই ফেলাই, উম্মতল্লাই কি লই যাইয়ুম হঅ চাই? আইচ্ছা, আল্লায় আগে অইতে জাইনতো নে, নমাজ 5 অক্ত দিবো দে ইয়ান? আবার 45 হমাইবো দে ইয়ান আল্লায় আগে অইতে জাইনতো না? তই আল্লায় 5 অক্ত দিবো দে ইয়ানও আগে অইতে জানে। হমাইতে হমাইতে 45 হমাই ফেলাইবো দে ইয়ানও আল্লায় আগে অইতে জানে। তইলে দিবস সতি 50 কা দিল, হমাইবল্লাই নবার কা আনা নেওয়া গরিল? এক্কুবারে 5 দি ফেলাইলে তো ফুরাই যাইতো। ফইলা দিতে 50 কা দিল, এক। 50 দিয়ে ভালা হতা। তো 45 হমাইবো দে ইয়ান জানে, এক্কুবারে 45 কা হমাই ন দিল, 5 5 গরি কা হমাইল? হঅ দে ওয়া, তামাম পৃথিবীত আল্লায় যত নবী রসুল ফাটাইয়ে, সমস্ত নবী রসুল বেগ্গুন অইয়ে দে আশেক, আঁরার নবী অইয়ে দে মাশুক। সমস্ত নবী রসুল বেগ্গুনে নিজর সব কিছু বিসর্জন দি তোয়াদ্দে আল্লাহরে, এতাল্লাই সমস্ত নবী রসুল অইয়ে দে আশেক, মাশুক অইয়ে দে আল্লাহ। কিন্তু আঁরার নবী অইয়ে দে মাশুক, আশেক অইয়ে দে আল্লাহ। এতাল্লাই আল্লাহ পাক পরওয়ারদেগারে আলমে এক্কুবারে যদি 45 হমাই দিলে এক্কুবারে ফুরাই যাইতই। আল্লাহ হদ্দে নয়, 5 5 গরি হমাইয়্যি দে কিয়ল্লাই? নয়বার আমাল্লাই, আমার নবীল্লাই সাক্ষাৎ অইবল্লাই। সুবহানাল্লাহ। یہ رمز ہے کچھ عاشق معشوق کے مابین، یہ رمز ہے کچھ عاشق معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ আল্লাহ পাক পরওয়ারদেগারে আলমে ডাক মারের দে, আমার হাবিব, অনে 5 অক্ত লইয়েরে যন, আঁই লেই ফেলাইয়ি দে 50, হমাই দি ন লেহি, শুধু 50 দিলাম দে ইয়ান আঁই লেই ফেলাইয়ি, অনে লই যাইবান দে 5, উম্মতে ফরিবো দে 5, আমি আল্লায় সওয়াব দিতে দিয়ুম দে 50। সুবহানাল্লাহ। আল্লাহর পয়গম্বর মেরাজত্তুন আবার আই যারগই। এডে ফথমে আদমল্লা কিয়ল্লা সাক্ষাৎ, ইয়ার ফরে ঈসাল্লা কিয়া, ইয়ার ফরে ইউসুফল্লা, ইয়ার ফরে ইদ্রিস, ইয়ার ফরে হারুন, ইয়ার ফরে মুসা, ইয়ার ফরে বিভিন্ন নবীল্লা স্পেশাল কিয়ল্লা সাক্ষাৎ অইয়্যে, এডে কি কি অইয়্যে, বেহেস্তত কি দেইক্যে, দুজখত, ইন লাম্বা হতা। ইন অল্প সময়র মইধ্যে মেরাজর বয়ান পরিপূর্ণ গরন সম্ভব ন। ইন আঁই এনে সংক্ষিপ্ত ধারণা দিদ্দি। তইলে আবার আই যাইগই কেন? আর 10 মিনিট আছে, দেইক্যে তো আই যাইগই না। কি হঅ? আই যারগই। আইতে আইতে আল্লাহর পয়গম্বর বাইতুল মুকাদ্দাস আইয়েরে, সওয়ারির উঅরে উডি আইয়ের, হদ্দুর আইয়েরে দেহেদ্দে মক্কার উগ্গুয়া ব্যবসায়িক দল। মানুষ উগ্গুয়া, মানুষ এদুনল্লা দেহা অইয়্যে দে ফঁতত। ইতারার উগ্গুয়া বলে ঘুড়া আঁজি গিয়ে দে, ইতারা রসুলত্তু ফুসার লইয়্যে, ইবা হন? ও বারে, ইবা তো মুহাম্মদ, তুঁই এত রাতি এডে কেন গরো? হদ্দে আঁই এক্কা বেড়াইতে গেইলাম দে। হদ্দে উগ্গুয়া ঘুড়া দেইক্যো না? হদ্দে ইন্দি দেইক্যো। তো তুঁয়ারা হন? হদ্দে আঁরা মক্কার ব্যবসা গরিবল্লা আইস্যিলাম দে, মুলকে শামত যাইরগই দে, ফঁতত অবস্থান গরিগি দে, রাইত অইয়্যে দে ইবা। হদ্দে ভালা, আই যাইগই। ইতারাল্লা হতা টতা হই, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফ আই গিয়ে। আইয়েরে এবার হতা ইয়ান হোয়া ন ফরিবো। আচ্ছা, এই সমস্ত হাম ইন কি অইয়্যে দে ঘুমত নাকি চেতনত? বেগ্গুন ওয়াবি না হন এডে? রসুলর এই মেরাজর ঘটনাআন অইয়্যে দে ঘুমন্ত অবস্থাত নাকি জাগ্রত চেতনত? চাইয়ন। ঘুমর মইধ্যে মেরাজ হতবার অইয়্যে হনো হিসাব নাই। কোরআনত বর্ণিত ইয়ত মেরাজর ঘটনা ইয়ান অইয়্যে দে জিসমানি, সশরীরে, ইয়াকজি, জাগ্রত অবস্থাত অইয়্যে দে। এতল্লা মেরাজর ঘটনা আল্লায় বয়ান গইত্যে সর্বপ্রথম শব্দ হইয়্যে দে সুবহান। সুবহান ইবা মসদর নাকি ইসমে মসদর নাকি আলামে মসদর, সুবহানাহু মা আ'জামা, ইন ন হইর। এনে যেহন এক্কান আশ্চর্য ঘটনা ফুনিলে মাইনষে কি হয়? আচ্ছা, আঁই যদি অনরে হই, আঁই চরম্বাত্তুন 5 মিনিটর ভিতরে আমেরিকা নিউ ইয়র্কত যাই বেড়াইয়েরে আবার আইগিয়ি গই। এইল্লা হতা যদি আঁই অনরে হই, তে অনে আঁরে কি হইবা? ঘরত হইত্তারে না? কি হইবো দে? ঘরত হইত্তারে না? তার মানে কি? ফঅল অইয়ে দে ইয়ান ঘরত হইত্তারে না হদ্দে। আর যদি এন হই, নয়, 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 ঘুমত হইদ্দে। ও আচ্ছা, ঘুমত না, ঘুমত তো আমেরিকা নয়, ফোঁয়ারে রাশিয়াত ঘুরি আইগিয়ি, হনো অসুবিধা নাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর ঘটনা ইয়ান ঘুমত ন, সশরীরে অইয়ে দে, সশরীরে অন্নান আশ্চর্য। এই আশ্চর্য শব্দ ইবা বুঝাইবাল্লাই, ঘটনান যে সশরীরে জাগ্রত অবস্থাত অইয়ে, ইয়ান বুঝাইবাল্লাই আল্লায় সর্বপ্রথম মেরাজর ঘটনা বয়ান গরিবার সতি শব্দ হইয়ে দে সুবহান, পবিত্র সেই আল্লাহ, অপারগতাত্তুন পবিত্র, পৃথিবীর হনো মাইনষর পক্ষে সম্ভব নয়। রাইতর অল্প টাইমত, লাইলান, रात में, रात के कुछ हिस्से में, ইবা নকারা, রাইতর অল্প টাইমর মইধ্যে মক্কা শরীফত্তুন বাইতুল মুকাদ্দাস, এত্তুন প্রথম আসমান, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, ষষ্ঠ, সপ্তম আসমান, সিদরাতুল মুনতাহা, জান্নাত, জাহান্নাম, আরশে আজিম, ইন বেগ্গিন সফর গরি আবার মক্কা শরীফত আই যন গই। ইয়ান আশ্চর্য অইবো দে হঁত্তে, জাগ্রত অবস্থাত অইলে, ঘুমত নয়। তো জাগ্রত অবস্থাত অইয়ে দেই আল্লায় ঘটনাআনর বর্ণনা শুরু দি হদ্দে সুবহান, পবিত্র সেই আল্লাহ। আইয়েরে কাফের অলরে যাত্তে হইয়ে। কাফের অলে হদ্দে, ঘরত হইত্তারে না? হদ্দে কি ঘরত হইত্তারে না হদ্দে? হদ্দে আঁরাত্তু ইয়ত্তু বাইতুল মুকাদ্দাস যাইতে 15 দিন লাগে। তুঁই এনে রাইতে রাইতে যাইয়েরে তুঁই আসমানর ইন বাদ দঅ, শুধু বাইতুল মুকাদ্দাস গেইয়্যো দে ইয়ান তো আঁরা মানি ন ফারি। আবু জাহিল্লা বলে তাড়াতাড়ি গরি উইট্টে, বৈঠকত্তুন উডি দুঁরিয়েরে গেইয়্যে আবু বকর সিদ্দিকর এডে। আবু বকর, কি? তোঁয়ার বন্ধু কি হঅর? চঅ গই, কি হঅর? হঅর ইবা বলে গত রাতিয়া অল্প টাইমর মইধ্যে এত্তুন ফইলা বাইতুল মুকাদ্দাস গেইয়্যে, বাইতুল মুকাদ্দাসর মইধ্যে বলে সমস্ত নবী অলর লই নোয়াজ দোয়া ফরি, আবার বলে প্রথম আসমানত গেইয়্যে, এডে আদম আলাইহিস সালামর সাক্ষাৎ গরি, দ্বিতীয় আসমানত ঈসা আলাইহিস সালামর সাক্ষাৎ গরিয়েরে, তৃতীয় আসমানত যাই ইউসুফ আলাইহিস সালামর সাক্ষাৎ গরিয়ে, চতুর্থ আসমানত যাই ইদ্রিস পয়গাম্বরর সাক্ষাৎ গরি, পঞ্চম আসমানত যাই হারুন পয়গাম্বরর সাক্ষাৎ গরি, ষষ্ঠ আসমানর মইধ্যে মুসা পয়গাম্বরর সাক্ষাৎ গরি, সপ্তম আসমানত ইব্রাহিম আলাইহিস সালামর সাক্ষাৎ গরি, বেহেশত দুজখ বেগ্গিন চাই, আল্লার আরশে আজিম ফইয্যন্ত যাই, আবার বলে রাইতে রাইতে এডে আইগিয়ই দে, তোঁয়ার বন্ধু ইবা আগে 8 আনা ফঅল থাইলো, এহন তো দেই দে 16 আনা ফঅল অই গিয়ই আল্লার। আবু বকর সিদ্দিকে হঅদ্দে, এইল্লা হইয়্যে নে? তুঁই ফুইন্যো নে? বিশ্বাস ন গইল্লে আর গম ন লাগে। এই যে হঅর উয়া যাইয়েরে চঅ গই, বিশ্বাস ন লাগে। নিজর হানে ফুন্নি দে। আবু বকর সিদ্দিকে হঅদ্দে, ও আবু জাহাল, এই হতা যদি আঁর নবীর মুখদি বাইর অইয়্যে দে অয়, হতা ইয়ান যদি আমার নবীয়ে হইয়্যে দে অয়, অল্প টাইমর মইধ্যে এডে এডে গেইয়্যে, আমার নবীর মুখদি যদি বাইর অইয়্যে দে অয়, আবু জাহাল, এই হতা মনত রাইক্যো, অল্প টাইমত তুঁই যেদ্দুর হইয়্যো এদ্দুর নয়, যদি নবীয়ে হয়, অল্প টাইম ইয়ানর মইধ্যে আরশে আজিমত আঁই 100 বার যাইয়েরে আইস্যি, নবীর মুখদি যদি বাইর অয়, আমি আবু বকর নির্দ্বিধায় মানি লইয়্যুম। সুবহানাল্লাহ। আল্লাহ হঅদ্দে, ও আমার হাবিব, আজিয়াত্তুন আবু বকর শুধু আবু বকর নয়, আজিয়াত্তুন আবু বকরর উপাধি দিলাম দে আবু বকর সিদ্দিক। معراج کی تصدیق سے بو بکر ہو صدیق، معراج کی تصدیق سے بو بکر ہو صدیق، انکار سے بو جہل ہوئے دین کا زندیق۔ کہتے ہیں محمد کی یہ معراج تھی روحی، حق یہ ہے کہ معراج تھی جسمانی و یقظی۔ حق یہ ہے کہ معراج تو جسمانی و یقظی، معراج تو کرسی شدہ و سبع سماوات، آدم سے براہیم سے بھی ہوئی ملاقات، آدم سے براہیم سے بھی ہوئی ملاقات، معراج میں دکھلائے تمہیں سارے خدائی، اللہ نے بتایا ہے وہاں راز نہائی، اللہ نے بتایا ہے وہاں راز نہائی۔ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কাফের অলরে ইয়ান যেত্তে বর্ণনা দিয়ে, কাফের অলে কেন গরিয়ে? ইন লইয়েরে আবার ঠাট্টা শুরু গরি দিয়ে। অ চাও, মুহাম্মদ উগ্গা ফঅল অই গিয়ে, কি বলে অল্ফ টাইমত এডে এডে গেইয়ে দে, ইন নঅ দে হতা, ইন বিশ্বাস নঅ, ইতারা ইন লই গরের। তো কাফের অল আইয়েরে আবার নবীরে ধইরগি। ও, গেইয়ো দে নে, গেইয়ো হইদ্দে। তোঁয়ারাত্তু বিশ্বাস ন লাইলে, অমুক গুষ্টির উগ্গা ব্যবসায়িক দল, আঁই আইবর সতি ফঁতত ইতারাল্লা দেহা অইয়ে। 2 দিন বাদে, 3 দিনর দিন সূর্য ডুফিবার আগে আগে ইতারা এডে মক্কাত ঢুকিবো। ইতারাত্তু ফুছার লইয়ো, আঁর লাই ফঁতত হতা অইয়ে নে ন। কাফের অলে হদ্দে আঁরা ন মানি। ইন ইম্পসিবল। ইন প্রশ্নই ন উডে, কেনে সম্ভব অইবো? এনে অল্ফ টাইমত এক্কান হাম গরো তইলে। তুঁই যদি হামাহাই উঅর মিক্কার গিন বাদ দঅ, শুধু বাইতুল মুকদ্দস যদি গেইয়ো দে অয়, আঁরার হদুন প্রশ্নর উত্তর দিত ফারিবা না? অ, কি প্রশ্ন গরো না? আচ্ছা, বাইতুল মুকদ্দস মসজিদ ইয়ানত স্কয়ার জাগা হহানি অইবো? এক। 2 নম্বর অইয়ে দে হাতার হবো। 3 নম্বর অইয়ে দে হাতারর মইধ্যে সব বিছাইয়ে দে এডে, ওই গালিচা যিন বিছাইয়ে ইন ফুলঅলা না সাদা সিদা। 3 নম্বর অইয়ে দে এডে দইন ঢাকদি জানালা হউয়ান, উত্তর ঢাকদি হউয়ান। 4 নম্বর অইয়ে দে দরজা হউয়ান। 5 নম্বর দরজার মইধ্যে তজ্জা হউয়া, ফেরাক হউয়া। ইন এক্কা আঁরারে হঅ চাই। আচ্ছা, ইয়ত রাস্তার হাঁছে যিয়ান মসজিদ আছে, এডে অনে নোয়াজ ফরন দে হ বছর? 40-50 বছর ন অইবো হম? অনত্তু যদি আঁই ফুছার লই, মসজিদ ইয়ানর দইন ঢাকদি খিলকির মইধ্যে ফঁট হউয়া? তো অনে আঁরে কি হইবা? ও আঁই এডে ফঁট গইত্তো গেইয়ি দে না? মানুষ মসজিদর মইধ্যে এডে জানালার খিলকির ফঁট গইত্তো যায় দে না? ফেরাক গইনতো যায় দে না? নোয়াজ ফইত্তো যায়, নোয়াজ ফরি আইবো দে না জানি। আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই দ্রুত বেগে গেইয়ে, এডে বাইতুল মুকদ্দস যাইয়েরে দরজা জানালা ইন গইনতো হদ্দে না। কিন্তু ইতারা প্রশ্ন গরের দে কি, অ, তুই যদি গেইয়ো দে ইন হঅ, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হই ন ফারে। চেয়ারা হালা অই গিয়ে। আঁরার নবীর এক্কান মোজেজা, নবীর এক্কান শান অইয়ে দে, নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে জমিনত বইয়েরে দুনিয়াত বই, উগ্গা মুচকি হাঁসি দিলে বেহেশতত ফুল ফুডি যাগই, চেহারা হালা গইল্লে জাহান্নামর আগুনর তাপ বাড়ি যাগই। আল্লাহ পাক পরওয়ারদিগারে আলম জিবরাইলরে ডাক মারের, ও জিবরাইল, মক্কার কাফের মুশরিক অলে আমার নবীরে ফাল্টা প্রশ্ন গরের, আক্কো জাক্কো প্রশ্ন গরের, উল্টা ফাল্টা প্রশ্ন গরি আমার নবীরে বাজাই ফেলাইয়ে। বাইতুল মুকদ্দসর দরজা হউয়ান ফুছার লর, জানালা হউয়ান ফুছার লর। আমার নবীরে টেনশন ন গইত্তো হঅ, আমার নবীরে তুঁই চেয়ারা হালা ন গইত্তো হঅ। কিয়া? তামাম পৃথিবী যদি বিপরীত গেলেও আল্লার রহমত যদি থাহে, মানুষ ইবাত্তুন হনো টেনশন নাই। অনে ইতারারে হই দন, মক্কার কাফের মুশরিক বেগ্গুনরে লইয়েরে উগ্গা সংবাদ সম্মেলন গরিবার লাই। ইতারারে হাতা হলম লইয়েরে বেগ্গুনরে আইতো হঅ। কাফের অল বেগ্গুনরে হইয়ে, এই, তোঁয়ারা যিন প্রশ্ন গরর বেগ্গিনর জুয়াব হালিয়া দিয়ুম। 9টা বাজা আইস্যে, একজন একজন বেগ্গুনরে দিনে বেগ্গিন। বেগ্গুন আইস্যে, হাতা হলম লই রেডি। হসা হঅ, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মোজেজা হিসাবে আল্লায় ফুরা বাইতুল মুকদ্দস সহ রসুলর সামনে আনিয়েরে উপস্থিত গরি দিয়ে। এবার রসুলে হঅর, হয়তো ওই ইক্কা এত ফুট, ইক্কা এত ফুট, ইন্দি দরজা এতউয়ান, জানালা এতউয়ান, ইন বেগ্গিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চাই চাই হঅর, ইতারা লেহের। লেহিয়েরে আবার মানুষ উগ্গা ফাটাইয়ে হদ্দে যাই চা, যেই চাইরে মানুষ যিবা ফাটাইয়ে, ইবা ইঞ্চি টেপ এদ্দে লইয়েরে গেইয়ে, যাইয়েরে এডে বলে যিয়ান যেদ্দুর হইয়ে, এভাবে মাফি মাফি চাইয়ে দে, এক চুল পরিমাণ বেশ কম নয়। সুবহানাল্লাহ। ইতারা আইয়েরে কাফের অলরে হইয়ে, হদ্দে গিয়া, হইয়ে দে ইন তো বরাবর। এক ফুটা বেশ কম নাই দে। হদ্দে আঁরা এতদিন মনে গইজ্জিলাম দে ইবার জাদু শুধু মানুষর উঅর চলে, ইয়া দে মসজিদর উঅরও চলে। হদ্দে আইচ্ছা, ইবা হইল দে 2 দিন বাদে 3 দিনর দিন সূর্য ডুফিবার আগে ব্যবসায়িক দল উগ্গা আইয়েরে এডে ফোঁছিবো, ইতারা আইয়ে নে চাই। অফেক্কা গরের। ও মারে 2 দিন বাদে 3 দিনর দিন বলে সূর্য ডুফিবার, এবে সূর্য লালি মারের, উনর হনো হবর নাই। উন ফঁতত বইবো নাকি ফেসবুক গুতার হনো হবর। আরে কি ফেসবুক আছে না ও? ইয়া যেন সময় হাডাইবল্লাই গুতা এক্কান হইলাম তো বুঝিবল্লাই। ইতারা আইবার সইতে দেরি অই যার গই। সূর্য লালি মারের। এরফরও ব্যবসায়িক দল ইবা মক্কাত প্রবেশ ন গরের। কাফের অলে আবার ফাইয়ে। মুহাম্মদে হইল দে সূর্য ডুফিবার আগে ইতারা আইবো। উন বলে ফাআরর উঅর যাই যাইয়েরে চার, ইতারার হনো আভাস ফার নে? দেহের দে ন ফার। সূর্য এহন ডুফি যাইবোই। মক্কার কাফের অলে ইয়ানল্লা আবার হইচই শুরু গরি দিয়ে। হদে মুহাম্মদরে আজিয়া বউত দিন বাদে মিথ্যা প্রমাণিত গরিত ফাইজ্জুম। কেন? ইবা হইয়ে দে ব্যবসায়িক দল ইবা সূর্য ডুফিবার আগে মক্কাত আইবো। ইয়া সূর্য ডুফি যার গই দে উন ন আইয়ের। ইতারা আইবার হনো নাম নিশানও দেহা ন যার। অতএব আজিয়া প্রমাণ অইবো দে মুহাম্মদে মিছা হতা হইয়ে। আল্লাহ হদ্দে, এই জিব্রাইল, আমার নবীরে টেনশন ন গইত্তো হ। সূর্যরে ডাক মারি, এই সূর্য, আঁর নবীর হতা প্রমাণিত অইবল্লাই যেতন ব্যবসায়িক দল ইবা এডে ভিতরে ন ঢুকে মক্কাত, যেদ্দুর যা যেদ্দুর তাবি দে, সূর্য আপনা জাগাত রাই দিয়ে নবীর হতারে আল্লাহ সত্যায়িত প্রমাণ গরি দিয়ে। সুবহানাল্লাহ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই মেরাজর ঘটনা, ইয়ান বিশ্বাস গরন নান ইমানর অংশ। এই মেরাজত্তুন আঁরাল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 50 অক্ত লেহাইয়েরে ফাঁচ অক্ত নামাজ আইন্যে। এই ফাঁচ অক্ত নামাজ যদি আঁরা আদায় গরি দে অয়, আল্লাহ আঁরারে সোয়াব দান গরিবো দে 50 অক্তর। আল্লাহ আঁরা বেগ্গুনরে এই মেরাজর ঘটনাত্তুন হমাস হম ফাঁচ অক্ত নামাজ ঠিক টাইমে আদায় গরি দিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم.